నేండు నాటే జంగో లింగో గణ సంస్థ విడుదల సందర్భంనగా ఇదుంది సభ ఇరువలాత. బారితకే మా గోండి ధర్మ చేతు కియన్ లాసి నేండు మరటు వడకవ సొంజి గోండి ధర్మత చరిత్ర మరుంగసేర్ మంతట్ కాబట్టి నేండు దీక్షత రూపనే తెరే మరటు గోండి ధర్మతున్ చేతు కియన్ లాసి ఈ దీక్ష పెసిత. మా జాతితుర్ సమ్దిరే బోర్గిర్ తేన్ బేతరేకే ఇంచవత్నే మరటిదు దీక్షతున్ మున్నే ఓయ్వల్ నేండు అవసరం మంత. బారితకే నేండు జాతి పుడతా అని ధర్మ పుడతా, బోన ధర్మ ఓన్ మంత, అని బోన భాష ఓన్ మంత, అని బోన నేకి ఓన్ మంత. అదేన్ లాసి మరటు బగాయితే మావా తప్చుక్ ఆత, నేండు ఇచ్చర్ పెజార్త మావ జాతి, మరటు విచార్ కీవల్ తాన్ పరో నేండు అవసరం మంత. నేండు బతల్ కీతే గిర్ మరటు బారి పెజ మంతట్ ఇన్వల్ గిరే, నేండు మరటు సమ్దిరే విచార్ కియానా, అని బస్కెట్ గిరే తేన్ గిర్ మొదల్ ద్వాపర్ యుగనగ విచార్ సూడాట్, అని సత్యయుగనగ సూడాట్, ఇప్పుడు పెజ మరటు వెల్లే యుగాల్క్ సూడితా, ఆ యుగాల్క్నగ సూడితేకే సమ్దిర్ భక్తితేనే రాజధాని రాజాలి మత్తేర్. నేండు కంససుర రాజాల్ గిరే నౌకండ్ దీప్నగ సారో మహినా తప్పేచారి ఉచ్చికునే సిరి శంభు మహాదేవుని గటలు వరం యచ్చి ఓర్ గిరే కొన్ని సంవత్సరాలకు రాజధాని తాకుస్తోర్. అని హానే మహాభక్తుడు రావణ్ రాజల్ మడావి ఓర్ గిరే భక్తి కీసినే మున్నే వాతురు కాబట్టి మరటివు భక్తితంగ్ గోష్ఠి మరంగ్తాట్. నేండు మావ బతల్ తాకంత, మరటు బహాన్ తాకవలి రాందటు, ఇది మరటు మరంగ్తాట్ కాబట్టి నేండు మాకు గొంద సిల్వక్నే ఆత మా జాతితును. అదేన్ లాసినే దీక్షత రూపనే తెరే మావ జాతి సుద్రి కియాన ఇంజికునే ఈ దీక్ష ఎండవలాత. అదేన్ లాసి ఈ దీక్షతును సమ్దుర్ మావ జాతితుర్ నేండు బతల్ బతలో కీంతాట్. బతి నేండు మావ బారి పెజర్తాట్ ఇన్వల్ గిర్ నేండు మరటు సమ్దిర్ విచార్ కీవల్ అవసరం మంత. బారితకే నేండు సూడు సూడనేకే బచ్చలై పెజటా జాతి మున్నే సొడితా అని మరటు సమ్దిర్ గిటల్ మున్నెతుర్ పెజర్తాట్. తే బగ తప్తాడ్, అసలు తాకవడగ తప్తాడ్, రీతిదిగ తప్తాడ్, విచార్తగ తప్తాడ్, బగ తప్తాడ్ ఇన్వల్ నేండు మరటు సమ్దిరే మా జాతితుర్ పాట్లలీర్, దేవరూర్, కట్టోడలీర్ సమ్దిరే నేండు విచార్ కీవల్ నేండు అవసరం మంత. అదేన్ లాసి నేండు అసలు మరటు బచ్చలై సాడాంగి కెరితాట్, బతి మావ తాకత్ బగే అనలాంత వెల్లే హుషార్ మంతాట్. బతి మాకున్ అనుకూలంగా చట్టాల్ గిర్ మంతా, బతి నేండు మావ చట్టాల్కున్ గిర్ మరటు అమల్ కియ పరిసర్ సిల్వట్. అచొరాతల్ పరిస్థితి నేండు బారి వాత ఇత్కే నేండు మరటు మా ధర్మదగ సిల్వట్ కాబట్టి నేండు ఈతల్ పరిస్థితి వాత. తాన్ మరటు ధర్మదగ తర్వల్ మా జాతితున్ కోసిత్ కియానా. అసలు కొన్ని మహాగిరి మిస్టేక్ మందవచ్చు. నప్పుడు మావే కరలినోం. బతి మరటు మిరడ వెహ్వల్, మరడ వెహ్వల్, సమ్దిరే వరుణగటల్ వరుణ కేంచి మా ధర్మ బహాన్ మత్త. రావణ్ రాజల్ బహాన్ తాక్తోర్, కంససురల్ బహాన్ తాక్తోర్. ఇవు మరట్ విచార్ కీవల్ నేండు అవసరం మంత. నేండు ఛత్తీస్గఢ్ ఆయి, మధ్యప్రదేశ్ ఆయి, అగ సమ్దిరు నేండు మావ గోండి భాష గిర్ బూలే మాతేర్, ధర్మతే బస్కే బూలే మాతేర్. బతి నేండు ఓరు మావ ధర్మ గిరే బోలి గిర్ ఓరు నేండు బూలే మాతేరు. అదేన్ లాసి నేండు మరటి గిగిరే నేండుతే 12 కడ మావ సగంగ్ ఇంతాడ్, 12 సగంగ్ ఇంతాడ్. బతి నాలుగే సగంక్న నేండు మా ఆదిలాబాద్ జిల్లాదగ గిరే ఆయి, మహారాష్ట్ర ఆయి, బగ గిరే నాలుగు సగంక్నగే మరటి వత్తున్ వాడా వెహంతాడ్. నేండు ఉంది సగత వత్తున్ బద్దాన్, రెండు సగన వత్తున్ బద్దాన్, మూడు సగన వత్తున్ బద్దాన్. నేండు ఆరు సగన వత్తున్ బద్దాన్, now సగన వత్తున్ బద్దాన్, 10 సగన వత్తున్ బద్దాన్. బచ్చోర్ బూలే మాతాడ్. నేండు నాలుగు ఇక మరటు నాలుంతెర్ సగన వత్తున్కున్ మరట్ పరిరక్షిస్తాడ్. అదేన్ లాసి ఈ వాయవలి కాలంనగా ఈ సప్ప సొడియంత చాలా ఇబ్బంది ఆయవల్ ఆంతట్. ఇంకే ఛత్తీస్గఢ్, మధ్యప్రదేశ్ నా పరేషాన్ ఆతేర్. ఓరు ఇంకే ఏరితికి पानी बेलते गोंडी में क्या बोलते इंजेर इन पूस कीसेर मंतेर। आतल परिस्थिति वायवल मंता काबट्टी, नेंड मरट सोयरिकुन सोत्तेक गिरे, बचल वड़कतेक गिरे अचोरे इनवा। माक वाता अचोर तेर वेस्चेर, तेन कापाड़सेर, मा गोंडी धर्मतुन कापाड़सेर, मरट दायना, नेंड फंक्शन हालकनगा सोत्तेक गिरे, मरटु बौला वाळसिने मरमिंग कियाना, मावा वाजातेन मरमिंग कियाना, ईतल वाजा पुटो, नेंडु 12 सोनवाल गिरे, उंदी वाजा मंता महगा। नेंड लगड़ी आसेर मंतरा, इत्तेकिर वाजा मंता मावा। नेंड नौरी नौरल गोटामने दांतेर, गोवर्धन गोटामनगा दांतेर्रा, इत्तेकिरे, माक लकनले तान आवाज केंसी, तेलबतिंके नौरिन नौरन ओसे मंतरु, इंजेर मरटु वाजतेने, तान आवाजने मरटु पुंजवल, अचो डगुर महगा पेन फर्स्ट शक्ति सीता बती, नेंड तान मरुंगसी, नेंड बव बव कीसेर मंतट, कंपल्सरी इवेन कापाड़वल अवसरम मंता। नेंड मरटु, नेंड माकिगे वड़कवा सोंजी, वेहवा सोंजी, नेंड बेके मावा धर्म सोंजेर मंता, नेंड क्रिश्चियंस नेके सोंजेर मंता, हिंदू धर्मतके सोंजेर मंता, वेल्ले धर्मनके बारितिके येस बरकत दिस्सेर सिले काबट्टी, इंके वेरे वेरे धर्मनके सोंजेर मंतेर, मरटु पाटलालीर, कटोड़ालीर, पेन कटोड़ालीर समदिरे, तेनु बाध्यता वहिंची वीरकुन आरी कटवल नेंड अवसरम मंता। बारितिके नेंड ईन आसेर आसेर मोत्तम जाति गिर मारंता। नेंड बच्चिरोय इंके गंगा काटनेके क्रिश्चियंस ना सोडितेर। बारी सोडितेर इत्तेके ऊरा तप्पायो, इद गोंडी धर्मतगा मत्तेके, इद गोंडी जातितगा मत्तेके, माकुन येस सिले, बरकत सिले, अगतेर सोत्तेके, माक सुख पुटर इंजेर ऊर विचार कीसी सोडितेर काबट्टी, मरटु ऊरकुनु इद लाइन तगा तच्ची, इद लाइन ते इद गोंडी धर्मता सरदगा ताकतेके, मीकुन सुखम आंता इंजुकुनु, मरटु ऊरकुन, ऊर एवना मेसेज सार कीसी, आतुकुन सोनवकने, मरटु कीवल नेंड अवसरम मंता काबट्टी, अदेन लासिने, इदु जंगो लिंगो दीक्षा पेसिता, ई दीक्षातुनु समदिर मावुर जातितुरु, तेन मदत कियाना इंजुकुनु, नन समदिरकुन, मावुर पाटलालीर, कटोड़ालीर, समदिरकुने, नना ऊरकुनु, पूरा पादाभिवंदनालकु वेस्तिरु, नाकु सीता अवकाशमुनु, नना मार्चकुनु, समदिरकुन जय सेवा, जय जंगो, जय लिंगो, जय पेरसा पेनी।